นีลูกมา ติดยาแล้วก็ติดการพนัน ลูกติดยาติดการพนัน โอ้ยเนาะ หนีลูกมา ปลายทางสิไปไส ตั้งใจสิไปไสครับ ครับ แม่เพิ่นต้องขึ้นรถเมล์มาหา บ่ได้มา เออ บ่ต้องฮ้องไห้ โอ้ย เอาทิชชู่มาหน่อย ชมพู่ เลขาชมพู่ สวัสดีครับ มาจากไหนเนาะ มาแต่สุรินทร์ มาแต่สุรินทร์ โอ้ สิไปไสน่ะ สิมาหางานทำแถวนี้ อ๋อ งานอิหยังล่ะ สิได้ฝากให้ อะไรกันนะครับ กินข้าวมาแล้วยัง ฮะ หนีลูกมา หนีลูกมา ติดยาแล้วก็ติดการพนัน ลูกติดยาติดการพนัน โอ้ยเนาะ หนีลูกมา ปลายทางสิไปไส ตั้งใจสิไปไสครับ ครับ แม่เพิ่นต้องขึ้นรถเมล์มาหา แม่ก็เลยมา เออ บ่ต้องฮ้องไห้ โอ้ย เอาทิชชู่มาหน่อย ชมพู่ เลขาชมพู่ เอาทิชชู่มาหน่อย แม่ก็กดโทรศัพท์เบิ่ง แม่ก็เลยว่า มาฮอดก็ไห้เลย โอ้ยเนาะ ชีวิตคนเฮา ก็ เป็นจังได๋ เว้าสู่ผมฟังสิ บ้านเนาะ แม่ก็ขายของทำนาน้อยๆ แม่ปลูกบ้านน้อยๆ ขายปลูกบ้านแล้วแม่เอาเงินมา ให้จะไปเสพยา ให้ไปเล่นการพนันออนไลน์ แม่ก็เอาเงินไปบ่ไหวแล้ว มันหลายปี แม่ก็อดทน อดทน แม่อดทนบ่ไหว แม่ก็เลยหนีมา ลูก มีลูกจักคน สองคน มีลูกสองคน ติดยาจักคน เดียว อีกผู้หนึ่งอยู่ไส คนหนึ่งอยู่นี่ เมียอยู่พู้น อยู่สมุทรสาคร บ่ได้เบิ่งแม่บ่ อีกผู้หนึ่ง แต่ว่าแม่ก็ไปหาเขา แต่ว่าครอบครัวเขามีตา มียาย มีพ่อ มีแม่ ของเมียเขามีแปดคน มีน้องอีก มีแปดคนด้วยกัน อยู่ที่ไหนก็ไปเอาอยู่คนไหนเขาก็ไปอยู่คนเดียว ไปอยู่กับพี่เขานั่นแหละ แต่ว่ามานี่เมียบ่ทันบอกหรอก นั่นของคันร้านคนนั้นคนนี้ก่อน แล้วเขาก็เลยเรียก กำลังสิออกไปธุระพอดี สุดท้ายก็เดือดร้อนมานะครับ มาจากจังหวัดสุรินทร์ โอ้ยเนาะ เอาสิ ณ เวลานี้ครับ คันเป็นผู้หญิงมันบ่มีหม่องพักนะครับ คันงานก็พอมีหาให้เฮ็ดได้ บ่ถิ่มบ่ปะ บ่กลับก็ไปหาเช่าห้องนะครับเนาะ หาเช่าห้อง เดี๋ยวผมเบิ่งงานแถวอุบลให้ พี่น้องผมในอุบลผมหลายอยู่นะ ก็สิเบิ่งแยงนะ ในส่วนของการเดือดร้อน ถือว่ามาอุบลแล้ว ผมบ่ถิ่มบ่ปะดอก อันไหนผมซอยได้นี่ โดยที่ผมบ่เดือดร้อน ผมสิซอยนะ นะแม่นะ เบื้องต้นเจ้ากินข้าวแล้วยัง พร้อมมาพร้อมเนาะ เอ้ย ไปเรียกยายเล็กมาดิ เดี๋ยวมาแต่ไสอีกก็ยังมีอีกนะครับ ปรากฏอยู่ โอ้ย จักไผเป็นไผพี่น้องเอ้ย กันกุศลนี่ที่ผมเลี้ยงดูคนตกทุกข์ได้ยาก ก็ให้หมู่เจ้าที่เห็นคลิปนี้ร่ำรวยเด้อ นี่ก็ยังอยู่เลยครับ ไอ้น้ำโมอยู่ไหน หลาน นอนหลับ ปลุกมันมาดิ นี่ก็มาแต่ไสอีกที่ว่ามาจากจังหวัดตราด ก็ยังเลี้ยงดูแลอยู่ ให้ความรักความอบอุ่นอยู่นะครับ ส่วนหลานแกนะครับ ก็ยังดูแลเป็นลูกเป็นหลานอยู่ อ๋อ ถ้านอนก็ไม่ต้องปลุกเลย อ๋อ นอน นอนเลยลูก นอนเลย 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 เออ นอนเลย เออ แต่ที่ตนศาสตร์ชีวิตคนเฮา ส่วนนี้ก็มาแต่ไสอีกคือกันนะครับ ผู้ใดเห็นคลิปนี้ หลายๆ ชีวิตที่ท่านเห็นที่ผมถ่ายให้ดู นี่คือชีวิตของมนุษย์ที่ว่าเขาตกทุกข์ได้ยาก เขาลำบาก เขาเดือดร้อน เขามาพึ่งพาผม และผมก็เลี้ยงดูให้ที่อยู่ที่กินที่นอน ให้งานให้เงินใช้ เดือนแล้ว ฮะ สิ 3 เดือนแล้ว สิ 3 เดือนแล้วแม่นบ่ เป็นไงอยู่ ไอ้จอยนี่ใจดีบ่ ฮะ ใจดีครับ เออ กินข้าวอิ่มอยู่ยุงกู ฮะ อิ่มกูมื้อครับ แล้วนี่ล่ะ เป็นไง เอา บอกมาเลย พูดจากใจเลย สบายใจครับ อบอุ่นไหมอยู่กับผม อบอุ่นครับ น่ารักสดใสครับ ฮะ สบายใจครับ ส่วนยายเราเป็นไง รู้สึกปลอดภัยที่สุดเลยค่ะ ได้นอนหลับเต็มอิ่มทุกคืน ไม่ต้องกลัวอะไร นี่ก็หนีจากลูกติดยามาเหมือนกันนะครับ ยายเล็กติดลูกติดยามาเหมือนกัน ส่วนเจ้าซื่อหยัง ผมก็ขอเอ่ยชื่อแม่ดอกเด้อ เอาเป็นว่าเบื้องต้นนะ คันว่ากินข้าวกินน้ำมาแล้ว แต่มันบ่มีหม่องนอน ยายเล็กเราก็บ่มีหม่องนอน เราก็ซ่นอยู่คือกัน คันสิไปอยู่ทุ่งนาผม ทุ่งนาผม ผมก็รื้อหมดแล้ว มันบ่มีหม่องนอน เอาสิ คืนนี้ไปนอนไสล่ะทีนี้ บ่นอนก็ย่ายนี่บ่ได้ ฮะ นอนจั่งใดก็ได้ แม่นอนจั่งใดแม่ก็นอนได้เด้อ เดี๋ยวกูอยากไปนอนกับอื่น คือย่ายนี่แล้วก็เบียดหม่องอยู่เขานอน เดี๋ยวผมขออนุญาต ผมขึ้นก่อนเด้อ นะ แต่ผมบ่ทิ้งเจ้าดอกเด้อ แม่นั่ง นั่งเล่นเซามีแฮงอยู่นี่ก่อน เอากระเป๋ามาไป ได้ ตาเปียกไปยกกระเป๋าช่วยน้าแกหน่อย อ่ะครับพี่น้องครับ โอ้ เมื่อยแต่ละมื้อแต่ละเว็นนะครับ แต่กะถือว่าได้ซอยเหลือพี่น้องที่ตกทุกข์ได้ยากและกำลำบากมา ขอให้ทุกท่านที่รับเห็นคลิปนี้ หลายๆ ชีวิตที่ผมดูแลอยู่ ขอให้ทุกท่านร่ำรวย อย่าเจ็บอย่าจน เงินทองใช้ไม่ขาดมือครับ มีโอกาสมาอุบล มาทานข้าว ร้านจอห์นนี่แซ่บนะครับ สวัสดีครับ